সারা ভাইয়াইন্তর গেছে অনুরোধ করিয়ার, প্রেমিক যত আছো, প্রেমিকা অকলর কান্দাত যাইবার আগে মুটা হান্ডি এগু, যদিও পারো না, চাড়া এগু, পেশাবর রাস্তার মাঝে লাগাইয়া প্রেমিকার লগে দেখা করিও। আর যদিও পারো, দূরই থাকি ওয়াইফাই কানেকশন, ফোনর মাঝে যত প্রেম আছে করিও, কিন্তু কান্দাত যাইও না। কান্দাত গেলেও বর্তমানে দেখিয়ার প্রেমিকা অকল উছলি গেছইন। বেটাইন্তর মোটামুটি পেশাবর রাস্তা লইয়া তারা জনুন মগ্ন, দরিয়াও কাটি দেইন, কিতা বিষয় বুঝছি না। বেটাইন্তর গলা কাটি লইও সোনার বইনাইন, কিন্তু এই ছলা কাটা কাটিও না। বেটাইন্তর পুঞ্জি পাত্তা, লুঞ্জি পুঞ্জি সারাউ জিনিস। এই লাড়ার ভাই বুঝা অইয়া জীবনো বাঁচাতে কিন্তু মরাও বালা, তে গলা কাটিয়া ফালাই দেও না। এই বেটাইন্তর কিতা লাগি তলেদি কাটিতরা? আর মামুর গেছে অনুরোধ করিয়ার রে বা, গরু কাটা বন্ধ করাইলা, বেটিন্তর কিন্তু এই জিনিসটা কাটা বন্ধ করাও না, বেটাইন্তর নু হকলতা নু লুঞ্জি পুঞ্জি কাটিয়া নিতরাগি বেটিন্তে। কয়েকটা কেস দেখলাম আমি কয়েকদিনর ভিতরে বেটাইন্তরে দরিয়া গুরুত্বে তলেদি কাটি দেইন সোনার বইনাইন। আর মামু দয়া করিয়া তারার গেছে কুনু জিনিস তুমি মেসেজ পাঠাও, তুমি কুনু একটা কানুন বার করো রে বা বেটিন্তরে এই জিনিসটা কাটিবার লাগিন মানা নিষেধ দেও। प्यार में धोखा मिलने के बाद दिल दहला देने वाला बदला लिया। लड़की ने प्रेमी को होटल में मिलने बुलाया और वहां धारदार हथियार से उसका प्राइवेट पार्ट काट दिया। आज शाम थाना civil lines police station पर यह सूचना प्राप्त हुई कि एक लड़का लड़की के बीच में झड़प हो गई है, जिसमें लड़की ने लड़के के प्राइवेट पार्ट को कट कर दिया है। বেটাইন্তর সারা পুঞ্জি রে বা অনো আছে, মাত বুঝরায় না কেনে মামু? আর বেটিনও রে বা দয়া করিয়া, যদি কুনু দয় দুশমনি রাগ গুসাও থাকে, অমত অই যাও, কুনু বেটাইন্তর উপরে বিরক্ত লাগিয়া গলা কাটি লইও, কিন্তু এই জিনিস কাটিও না। বেটাইন্তে বউত দুঃখিত। এক বেটায় কাটা খাইছে না নি, 10গু কাপিতে, আমি নিজেও দড়ফড় দড়ফড় করের ভিতরে। কুন দিন কুন ঘটনা নিজর লগে ঘটি যায়। বেটাইন্তে যত পারো দূরই থাকিন ফোনর মাঝে ওয়াইফাই কানেকশন, নেটওয়ার্কর জরুরতে বালা পাইও, কিন্তু কান্দাত যাবার চেষ্টা করিও না, কান্দাত গেলেও বিপদি বর্তমানে। বেটিন উগ্রহী, বেটিন আতঙ্কিত অই গেছে। তল কাটাত বেটিন মোটামুটি মাহির পুরা। নিজেও বউত দুশ্চিন্তার মাঝে আছি, চিন্তা করিয়া হেলমেট বানাইলে কিতা দি মোটামুটি নিজে নিজরে সেভ করতে পারমু, অউ চিন্তা নিজেও রাইত দিন ঘুম নাই। আর প্রেম আর ভালোবাসা নিজে তো দূরর কথা, আমার আনেওয়ালা যত ফসল আছইন, আমার গুষ্টি খানদান সারারে কইমু বেলে, প্রেম ভালোবাসা ইতা বাদ দিলাও, না অইলে তল কাটা খাইলিবায়। দয়া করিয়া বেটিন থাকি হরিয়া থাকিও, বেটিন মোটামুটি বউত বেজুতির আতঙ্কিত অই গেছে। তল কাটিয়া কুন সুখ আর শান্তি পাইতরা তারা নিজে কইতে পাররা, আল্লাহু মাবুদে জানো। বেটাইন্তর পুঞ্জি লইয়া বেটিন্তে কিতা লাগি নিউ অবস্থার খেলা কররা। মামুয়ে দেখি নতুন নতুন হিসাবে কানুন বার করে, হেলমেট লাগাইয়া খালি কো বাইক চালাইবার লাগি। বেটাইন্তর তো অত বড় পুঞ্জি যায়গি, ইনোর মাঝে হেলমেটর মাতো মাতো না বা। সারা জিনিসর রুল করো, অগুলো বানাইলাও, বেটিন্তরে হুঁশিয়ার করো, সাবধান করি দেও রে বা, ইগুতা কাটিতা না করিয়া। সারা ভবিষ্যৎ বেটাইন্তর লুঞ্জি পুঞ্জি যা আছে হকলতা বেটাইন্তর দায়। মোটামুটি অউ অগুর মাঝে ভরসা। ইগু কাটিয়া ফালাই দিলে মামু, ই জীবনর মাঝে কি দরকার কও চাই? মামুয়ে বন্ধ করছইন গরুর কাটা গলা। আর বেটিন্তে কাটিলাইন বেটাইন্তর ছলা। ই কি জাতর দেশ আর কি নিয়ম রে বা শুরু অইলো, কিচ্ছু বিষয় বুঝবায় না। এক দুই বেটা অইলে বরদাস্ত করলাম, মানে কয় এক বেটাইন্তর ইলা মোটামুটি গুড়ি কাটা খাইয়া আরছইন। ইতা কি জাতর, মানে কি তাল শুরু অইলো দেশর মাঝে বুঝলাম না।